วัสดีค่ะพี่น้อง พี่ๆ น้องๆ ทุกผู้ทุกคนจ้า มื้อนี้ยายจะมากินทุเรียนโชว์ ซื้อมาสองกล่อง แต่ให้หมู่ไปกล่องหนึ่งจ้ะพี่น้อง มันมีสองเม็ด เม็ดน้อยกับเม็ดใหญ่ 500 กรัม 500 กรัมจ้ะพี่น้อง อันนี้เม็ดใหญ่จ้ะ ทุเรียนอันภูเขาไฟจังหวัดศรีสะเกษเด้อจ้ะเด้อ จังหวัดยายอยู่จ้ะ ดังๆ พี่น้อง ยายได้กินแล้ว แซ่บสมคำล่ำลือจ้ะพี่น้อง หวานหวาน เพราะว่าบางคนเพิ่นบอกว่าอัน สู้ทุเรียนแถวอันดั้งเดิมบ่ได้จ้ะ แถวจันทบุรี แถวระยองจ้ะ เพิ่นว่า แต่ว่ายายสู้ได้ แต่ว่ายายว่าสู้ได้อยู่เด้จ้ะพี่น้อง เบิ่ง เม็ดใหญ่ๆ แต่อันนี้เพิ่นจะมาหลายมื้อแล้วเนาะ ถ้าจะมาฮอดเฮาเนาะจ้ะเนาะ ก็ไปค้างอยู่คืนหนึ่ง อากาศก็ร้อนช่วงนี้ นี่จ้ะพี่น้อง หวาน หวานมันจ้ะ คันกินตอนเพิ่นกำลังสุกใหม่ๆ คือสิแซ่บเนาะ ยายชอบกินแบบแข็งๆ นะจ้ะ แข็งนอกนิ่มในแหม แข็งนอกนุ่มใน กลับจากทำงานเฮ็ดกับข้าวพี่น้อง กินข้าวแล้วแล้ว มากินทุเรียนต่อ หน้าก็จั่งซี้ละจ้ะ เติมเทื่อเดียวแล้วเลย ทุเรียนภูเขาไฟศรีสะเกษค่ะพี่น้อง แต่อันนี้มันถูกอยู่จ้ะพี่น้อง 150 คน แต่ก็เพิ่นก็บวกค่าไปเอาให้เนาะจ้ะ 25 คน เป็น 175 ก็ส่ำเพิ่นขายน่ะจ้ะพี่น้อง บางหม่องเพิ่นก็ขาย 179 กับอีกบางหม่องเพิ่นขาย 180 ปีนี้ทุเรียนแพงแฮงจ้ะ อยู่เดนมาร์ก ปีกายนี่ 160 คน ก็ว่าแพงแล้ว มาปีนี้ป๊าด แพงคักแพงแน่ แซ่บสมคำล่ำลืออยู่จ้ะพี่น้อง มื้อวานยายกินไปเม็ดน้อยหนึ่ง อันนี้เม็ดใหญ่จ้ะ ปีนี้บ่ค่อยหิวทุเรียนปานใดจ้ะพี่น้อง ปีกายนี่ได้กินหลายเทื่ออยู่ ประมาณสี่เทื่อเนี่ยจ้ะ เพราะว่าปีกายยังเรียนอยู่จ้ะพี่น้อง ผ่านร้านไทยนะ ทางไปเรียนน่ะ ผ่านร้านไทย เดินผ่านร้านไทยจ้ะ ก็เลยได้กินบ่อย ปีนี้เรียนจบแล้วจ้ะพี่น้อง ก็เลยบ่ค่อยได้กิน อันนี้เพิ่นสั่งตั้งเป็นเดือนพู้นนะ เทื่อจะได้กินพี่น้องเอ้ย จักเพิ่นผิดพลาดแนวใดบุจ้ะพี่น้อง สั่งเป็นเดือนอีหลีเด้จ้ะพี่น้อง บ่ได้ตั๋ว พอดีปัญหาหยังทางเทคนิค หยังเพิ่นบุ ขัดข้องทางเทคนิคจ้ะพี่น้อง เขียนโต้กันว่าซั่นในเฟซ น่าจะเดือนกว่าแล้วจ้ะมั้ง ที่ยายโอนตังค์ไปให้เพิ่นเนาะ แกะกล่องแข็งแรงดีอยู่ กล่องเพิ่น คลิปนี้คลิปสั้นเด้อพี่น้องเด้อ คลิปบ่ยาว บ่มีหยังนอกจาก บ่มีแนวเฮ็ดจ้ะพี่น้อง ทำงานแล้วก็บ่ค่อยมีเวลาเฮ็ดคลิปจ้ะ แล้วคลิปเก็บผักก็ทันได้ลงอยู่พี่น้อง คลิปนี้ก็ส่ำนี้เด้อจ้ะเด้อ ขอบคุณทุกกำลังใจเด้อจ้ะเด้อ ที่มาติดตาม ที่มาเบิ่งให้ยาย ก็ขอให้พี่น้องสู่ผู้ทุกคนอยู่ดีมีแฮงคือเก่าล่ะจ้ะ อย่าเจ็บอย่าไข้ก็พอแล้วนะจ้ะเนาะ อยู่นี่ก็สำบายดีแล้ว ขอบคุณค่ะ